조용하게 흐르세요. 시끄러움과 서두름 속에서 평화가 침묵 속에 있을 수 있다는 것을 기억하세요. 남들과 너무 멀리 떨어지지 마세요. 하지만 항복하지도 마세요. 모든 사람과 잘 지내세요. 차분하고 명확하게 진실을 말하세요. 그리고 다른 사람들의 이야기를 들어주세요. 지루하고 무식한 사람들조차도 그들에게도 자신만의 이야기가 있습니다. 시끄럽고 공격적인 사람들을 피하세요. 그들은 영혼의 방해요. 타인과 비교하지 마세요. 그렇게 되면 무용지물이나 쓰레기가 될 수 있습니다. 언제나 누군가가 더 나은 사람, 더 잘 준비된 사람이 있습니다. 당신보다 자신의 성과를 감상하세요. 그리고 자신의 계획도요. 자신의 경력에 관심을 가져주세요. 얼마나 겸손하단 말이에요. 그리고 실제로 인생의 운명을 변화시킬 수 있습니다. 자신의 사업에서 조심하세요. 속임수가 가득한 세상이니까요. 하지만 이것이 당신의 눈을 멍하게 만들지 않게 해주세요. 무엇이 도덕인지를 많은 사람들이 고귀한 이상을 위해 싸우고 있습니다. 어디에서나 인생은 영웅주의로 가득합니다. 자신이 되세요. 특히 애정을 가장하지 마세요. 사랑에 대해 냉소적이지 마세요. 모든 쓸쓸함과 실망 속에서도 사랑은 풀처럼 끊임없이 존재합니다. 시간의 충고를 온순히 받아들이세요. 젊음의 것들을 우아하게 포기하세요. 영혼의 자연의 힘을, 뜻밖의 불행에 대비하세요. 그러나 음산한 상상에 괴로워하지 마세요. 많은 두려움들은 피로와 고독에서 비롯됩니다. 건강한 절제와 함께 자신에 대해 친절하게 대하세요. 당신은 우주의 아들이며 나무와 별들만큼이나 소중합니다. 당신은 여기 있을 권리가 있습니다. 그리고 당신이 이해하거나 그렇지 않더라도 의심의 여지 없이 우주는 펼쳐져 있습니다. 그렇게 될 운명으로, 그러니 하느님과 평화롭게 지내세요. 어떤 모습으로든 그를 상상하시든 말이에요. 그리고 무엇이든 하시고 향하는 바가 무엇이든 인생의 시끄러운 혼돈 속에서도 당신의 영혼 안에 평화를 유지하세요. 모든 허위, 노력, 그리고 깨진 꿈 속에서도 이 세상은 아름답습니다. 즐겁고 행복을 위해 싸우세요. 행복해지기 위해 계속 전진하세요. 세상의 소란과 모호함 속에서 영혼의 평화를 유지하세요. 가짜 없이 침착하고 분명하게 자신의 진실을 표현하세요. 다른 이야기를 경청하세요. 지루하고 무식하다고 느껴지는 사람들의 이야기조차도 그들에게는 각자의 이야기가 있습니다. 소란스럽고 공격적인 사람들은 피하세요. 그들은 영혼의 짓밟힘일 뿐입니다. 타인과 비교하지 마세요. 그렇게 되면 쓸모없는 존재가 되거나 쓴맛을 낼 수 있습니다. 언제나 더 나은 사람, 더 잘 준비된 사람들이 있기 마련입니다. 당신보다 성취한 것과 계획을 모두 즐기세요. 자신의 경력에 계속 관심을 가져주세요. 얼마나 겸손하던 그래도 그것이 인생의 운명을 바꿀 수 있는 소유물입니다. 사업에 신중하게 접근하세요. 속임수가 넘쳐나는 세상이니까요. 하지만 그것이 당신의 눈을 멍하게 만들지 않게 해주세요. 얼마나 가치 있는지를 많은 사람들이 높은 이상을 위해 헌신하고 있습니다. 어디에서나 인생은 영웅의 행위로 가득합니다. 자신을 지켜내세요. 특히 애정을 가장하지 마세요. 사랑에 대해 냉소적이지 마세요. 모든 막연함과 실망 속에서도 사랑은 풀처럼 끊임없이 존재합니다. 시간의 충고를 온순히 받아들이세요. 젊음의 것들을 우아하게 포기하세요. 영혼의 자연의 힘으로 돌발적인 불운에 대비하세요. 하지만 음산한 상상에 괴로워하지 마세요. 많은 공포는 피로와 고독에서 비롯됩니다. 건강한 절제와 함께 자신에게 친절하세요. 당신은 우주의 아들이며 나무와 별들만큼이나 중요합니다. 당신은 여기 있을 권리가 있습니다. 그리고 당신이 이해하거나 그렇지 않더라도 의심의 여지 없이 우주는 펼쳐져 있습니다. 그렇게 될 운명으로, 그러니 하느님과 평화롭게 지내세요. 어떤 모습으로든 그를 상상하시든 말이에요. 그리고 무엇이든 하시고 향하는 바가 무엇이든 인생의 시끄러운 혼돈 속에서도 당신의 영혼 안에 평화를 유지하세요. 모든 허위, 노력, 그리고 깨진 꿈 속에서도 이 세상은 아름답습니다. 즐겁고 행복을 위해 싸우세요. 행복해지기 위해 무엇보다도 자신을 지켜내세요. 또한 다른 사람들과 비교하지 마세요. 항상 누군가는 더 나은 모습일 수 있고 당신보다 더 나은 준비를 갖추고 있을 수 있습니다. 자신의 성취와 계획을 즐기세요. 자신의 경력에 관심을 가지세요. 얼마나 작더라도 그것은 인생의 운명을 변화시킬 수 있는 진정한 소유물입니다.
사업에 대해 조심하세요. 속임수가 넘치는 세상이니까요. 하지만 그것이 당신의 눈을 멍하게 만들지 않게 해주세요. 어떤 독이 같이 있는지를 많은 사람들이 고귀한 이상을 위해 헌신하고 있습니다. 어디서든 인생은 영웅주의로 가득합니다. 당신 자신이 되세요. 특히 애정을 가장하지 마세요. 사랑에 대해 냉소적이지 마세요. 모든 불가사의함과 실망 속에서도 사랑은 풀처럼 끊임없이 존재합니다. 시간이 주는 충고를 온순히 받아들이세요. 젊음의 것들을 우아하게 포기하세요. 영혼의 자연의 힘으로 돌발적인 불운에 대비하세요. 그러나 음산한 상상에 괴로워하지 마세요. 많은 공포는 피로와 고독에서 비롯됩니다. 건강한 절제와 함께 자신에게 친절하세요. 당신은 우주의 아들이며 나무와 별들만큼이나 소중합니다. 당신은 여기 있을 권리가 있습니다. 그리고 당신이 이해하거나 그렇지 않더라도 의심의 여지 없이 우주는 펼쳐져 있습니다. 그렇게 될 운명으로 그러니 하느님과 평화롭게 지내세요. 어떤 모습으로든 그를 상상하시든 말이에요. 그리고 무엇이든 하시고 향하는 바가 무엇이든 인생의 시끄러운 혼돈 속에서도 당신의 영혼 안에 평화를 유지하세요. 모든 허위, 노력, 그리고 깨진 꿈 속에서도 이 세상은 아름답습니다. 즐겁고 행복을 위해 싸우세요. 행복해지기 위해.